老中医阅病。4、咳嗽鉴别诊断。中医师李秉信，外感咳嗽风寒袭肺，症候主症：咳嗽声重，气急，厌氧，嗨痰稀不色白，肠伴鼻塞，流清涕，头痛，肢体酸楚，或见恶寒，发热，无汗等风寒表症，舌苔薄白，脉浮或浮紧。症剂概要：风寒袭肺，肺气失宣。治法：疏风散寒，宣肺止咳。代表方：三拗汤和止嗽散加减。外感咳嗽，风热犯肺。症候主症：咳嗽频剧，气粗或嗨声嘶哑，喉燥咽痛，嗨痰不爽，痰粘稠或黄，嗨是汗出，肠伴鼻流黄气，口渴，头痛，身处，或见恶风，身热等风热表症，舌苔薄黄，脉浮数或浮滑。症剂概要：风热犯肺，肺湿清肃。治法：疏风清热，宣肺止咳。代表方：桑菊饮加减。外感咳嗽，风燥伤肺。症候主症：干咳，连声作腔，喉痒，咽喉干痛，唇鼻干燥，无痰或痰少而黏，不易落出，或痰中带有血丝，口干，出气或伴鼻塞，头痛，微寒，身热等表症，舌质红干而少津，苔薄白或薄黄，脉浮数或小数。症剂概要：风燥伤肺，肺湿清润。治法：疏风清肺，润燥止咳。代表方：桑杏汤加减。凉燥症与风寒并见，干咳少痰或无痰，咽干鼻燥，兼有恶寒发热，头痛无汗，舌苔薄白而干，用药温而不燥，润而不凉，性疏散，内伤咳嗽，痰湿运肺。症候主症：咳嗽反复发作，嗨声重浊，痰多，因痰而嗽，痰出嗨频，痰黏腻或稠厚成块，色白或带灰色，每于早晨或时候则嗨甚痰多，进甘甜油腻食物加重，胸闷顽皮，呕恶食少，体倦，大便食糖，舌苔白腻，脉象如滑。症剂概要：脾湿生痰，上自于肺，壅恶肺气。治法：燥湿化痰，理气止咳。代表方：二陈平胃散和三子养清汤加减。内伤咳嗽，痰热郁肺。症候主症：咳嗽，气息粗促，或喉中有痰声，痰多至黏厚或稠黄，漏吐不爽，或卡血痰，胸胁胀满，嗨是隐痛，面赤，或有身热，口干而黏，欲饮水，舌质红，舌苔薄黄腻，脉滑数。症剂概要：痰热壅肺，肺湿速降。治法：清热肃肺，或痰止咳。代表方：清津化痰汤加减。内伤咳嗽，肝火犯肺。症候主症：咳嗽呈阵发性，表现为上气嗨腻振作，嗨是面赤，咽干口苦，常感痰至咽喉而漏之难出，量少至黏，或如血条，胸胁胀痛，嗨是隐痛。症状可随情绪波动而增减，舌红或边红，苔薄黄少津，脉弦数。症剂概要：肝郁化火，上益肺。治法：清肺泻肝，顺气降火。代表方：代哈散和泻白散。内伤咳嗽，肺阴亏耗症。症候主症：干咳，嗨声短促，痰少黏白，或痰中带血丝，或声音逐渐嘶哑，口干咽燥，或午后潮热，全红，盗汗，日渐消瘦，神疲，舌质红少苔，脉细数。症剂概要：肺阴亏虚，虚热内浊，肺湿润降。治法：滋阴润肺，化痰止咳。代表方：沙参麦冬汤加减。咳嗽的转归愈后，外感咳嗽与内伤咳嗽，外感咳嗽逐渐转为内伤咳嗽，咳嗽的不同症候之间相互转化，病久，肺脾两伤，可出现痰从寒化为饮，病延极甚，表现为寒饮伏肺或肺气虚寒症后，成为痰饮嗨喘，部分逐渐加重，甚至累积于心，最终导致肺、脾、肾诸脏皆虚，痰浊、水饮、气滞、血瘀互结，演变为肺胀。本文作者现为加州执照中医师，加州五系中医药大学中医暨针灸研究所博士生，洛杉矶道家学术基金会义净讲师。